กราบทักทายสบายดีสวัสดีเอฟซีทั้งฝั่งไทยและกับฝั่งลาวเนาะ มาพบมาพ้อกับข้อยในช่องความเชื่อ ในคลิปนี้ท่านผู้ชมเป็นเรื่องราวอุทาหรณ์สอนใจเนาะ การลงน้ำลงใน มีอ้ายน้องทางบ้านเฮานี่แหละ ไปลงน้ำอยู่แห่งหนึ่งท่านผู้ชม ไปหาปูหาปลาในตอนกลางเว็น ซึ่งว่าเป็นอ้ายน้องทหารของพวกเฮานี่แหละ ถ้าผู้ใดฮู้จักทหารนี่ ถ้าลงดำน้ำหาปูหาปลานี่ ถือว่าสุดยอดแล้ว บ่ต้องใช้บั้งออกซิหาจอกหายใจ แต่เขาก็สามารถดำน้ำได้ เป็นน้ำลึก 6-7 เมตรก็สามารถดำได้ แต่ว่าครั้งนี้เกิดอยู่หม่องใด ก็บ่มีผู้ใดเว้าให้ฟังเลยว่าเกิดอยู่แถวใด เห็นข่าวๆมาแล้วเป็นมื้อที่สี่ มื้อที่ห้า ท่านผู้ชม ก็ได้ติดตามมาแล้วแหละ ก็คิดว่าจะบ่เฮ็ด แต่ว่ามันอดใจบ่ไหวท่านผู้ชม ก็ต้องแสดงความเสียใจนำเด้อ ปัจจุบันนี้ยังหาศพทหารท่านนั้นยังบ่พบยังบ่พ้อเทื่อ เขาเชื่อว่าลาวน่าจะติดอยู่ในโพรงถ้ำ อยู่ในใต้น้ำอีกชั้นหนึ่งท่านผู้ชมเนาะ ก็คือว่าน้ำที่ลาวไปนั่นอยู่ใกล้กับสวนเผือกสวนมันเนาะ อยู่ใกล้กับสวนมัน แล้วอาจจะบ่ห่างไกลจากค่ายทหารเนาะท่านผู้ชมเนาะ เพิ่นก็ได้ลงไปดำปูดำปลานำพักนำพวกบ่สองสามคน แล้วบัดนี้ผ่านไปก็หลายนาทีบ่เห็นออกมา บัดนี้บ่เห็นออกมาแล้ว บัดนี้หมู่คู่ก็เอะใจได้ ก็ฮู้ได้ว่า คนเฮาเคยหาอยู่หากินนำกัน จะฮู้ว่าจักนาทีควรจะออกมา แล้วก็บ่ออกมา ในที่สุดก็ประกาศหาไทบ้านอ้อมข้าง ประกาศหากรมกอง ก็พาทหารกันมาเด้ บัดนี้พากันมาซอกมาหา ผู้ใดดำน้ำเก่งๆก็พากันมา มาเป็นสิบเป็นซาว รวมทั้งชาวบ้านก็เป็นร้อยคน พากันมาซอกหา ดำซอกหากันหลายวันท่านผู้ชม บวกใส่ทั้งหมดคือ 4 วัน แต่ว่าก็สงสัยอยู่เป็นหยังจึงบ่เห็นหน่วยมนุษย์กบมา หน่วยที่ดำน้ำที่มีเครื่องมือครบชุดมา เป็นหยังคือบ่เห็นแจ้งกันเนาะ บ่เข้าใจ หรือว่าสถานที่แห่งนี้มันอยู่ไกลบ่ สายน้ำตัวนี้ก็ถือว่าใหญ่เติบท่านผู้ชม น่าจะเป็นใหญ่ส่ำน้ำคานน้ำอูน หรือว่าจะเป็นน้ำเซบ่ท่านผู้ชมเนาะ ก็บ่แน่ใจ บ่เห็นเขาเจ้าระบุบ่อนเลย แล้วก็เขาก็อาศัยดำตามมีตามเกิด เอาหน้ากากใส่ แล้วบั้งออกซิก็บ่มี ดำ แล้วเขาบอกว่าไปเจอโพรงถ้ำหนึ่งอยู่ในพื้นน้ำ โอ้ย ความลึกก็สิประมาณ 5-6 เมตรพุ้นบ่ บัดนี้มันก็บ่มีผู้ใดกล้าเข้าไปเด้ บัดนี้คันเข้าไปแล้วกลับคืนมามันบ่ได้เด้ มันเป็นโพรงถ้ำอยู่ใต้น้ำแบบนี้เนาะ อยู่ลึกเข้าไป 5-6 เมตร ถ้าเฮาดำเข้าไปแล้ว คันเฮาออกมาบ่ได้แล้ว มันก็คงจะเสียชีวิตเนาะ ผู้นั้นล่ะ ตามที่การสันนิษฐานก็แม่นว่าแนวนั้น เพิ่นว่าเนาะ เพิ่นว่าผู้นั้นน่าจะดำเข้าไปแล้วติดอยู่โพรงถ้ำนั้น คันกรณีว่าอยู่ต่างประเทศ อยู่ทางประเทศไทยเนาะ ใช้มนุษย์กบมาดำ มีบั้งออกซิดำเข้าไป ก็คงจะเอาร่างกายของทหารท่านนั้นออกมาเป็นที่เรียบร้อยแล้ว แต่เขาก็เฮ็ดสุดความสามารถ เอาทั้งไสยศาสตร์มา เอาทั้งพระพุทธพระสงฆ์มาสูตรมาสร้อย มาจุดธูปจุดเทียน ก็เฮ็ดหมดทุกสิ่งทุกอย่างแล้ว ก็ยังตามหาบ่พบบ่พ้อ มื้อที่หนึ่งก็แล้ว มื้อที่สองก็ผ่านไป มื้อที่สามก็บ่เจอ และล่าสุดคือมื้อนี้เป็นมื้อที่สี่ ก็เลยว่าสุดความสามารถและใช้ทรัพยากรอย่างเปลืองมหาศาลเนาะ เข้าน้ำซ้ำปลา ก็เลยตัดสินใจได้โจ๊ะการขุดค้นหาเนาะ บุคคลผู้นี้ จนเฮ็ดให้ครอบครัวก็เข้าสุด ฮ้องไห้กันระเนระนาด ท่านผู้ชมเอ้ยเนาะ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วพวกเฮาจึงมาพบมาพ้อกันในช่วงต่อไป ท่านผู้ชมเนาะ ไปเบิ่งจากปากเขาประกาศยุติค้นหาเป็นที่เรียบร้อยแล้ว เอาไปเบิ่งกันเลย คนเป็นบ้าเบิด บัดนี้หาคนบ่ ลงสาม ขี่เรือผู้หนึ่ง ขี่โฟม แกงโฟมให้หมู่นะ เวลาคือโฟม เวลาขึ้นมาจังไหม ไป มันเนี่ยมันปลูกเอาเอง ไปแล้ว มันยังไปเพื่ออื่นนะสิว่า ไอ้ตัวนี้อาจารย์คือไง หนึ่งปิดปากมาปีได้พอ หนึ่งปิดปากไป แต่คนบ่หันเขาว่ามุดอยู่เขากับบ่ละว่าละได้เลยก็ดึงกระดอก อัปเดตล่าสุด คนจมน้ำเสียชีวิต ตั้งแต่มื้อที่หนึ่งฮอดมื้อที่สี่ ก็คือมื้อที่สี่แม่นยุติการค้นหา และยุติหน่วยงานที่เข้ามาพัวพันค้นหาซากศพ แม่นสั่งให้กลับบ้าน บ่ให้มีการค้นหา และ บ่ให้บุคคลใดหรือหน่วยงานใดเข้าไปใกล้บริเวณนั้นเนาะ และขอย้ำเนาะ บ่มีการพบศพ และบ่สามารถนำร่างไร้วิญญาณของผู้เสียชีวิตขึ้นมาได้ อันสุดท้ายนี่ก็แสดงความเสียใจไปทางญาติพี่น้องเนาะ ลูกเมีย และครอบครัว ภาคส่วนที่เกี่ยวข้องกับผู้ที่เสียชีวิตเนาะ ขอแสดงความเสียใจหลายๆ เป็นจั่งใดท่านผู้ชม ถ้าผู้ใดติดตามข้อมูลข่าวสารตัวนี้ก็น่าจะฮู้เรื่องราวที่ผ่านมาแหละ มื้อที่ 1 มื้อที่ 2 ก็ดังมา 3-4 มื้อ มื้อนี้มื้อที่ 4 แล้ว กระโด่งกระดังอยู่ คันถ้ากรณีว่าเป็นประเทศไทย ข่าวตัวนี้นี่นะ น่าจะออกทางทีวีเป็นที่เรียบร้อยแล้ว น่าจะถูกเชิญไปออกรายการโด่งรายการดังอย่างโหนกระแสเป็นที่แน่นอน แล้วก็จะเอาผู้เชี่ยวชาญเข้ามาหาวิธีแนวนั้นแนวนี้อะ วางแผนกัน เพื่อจะนำเอาคนคนนั้นออกจากโพรงถ้ำมาให้ได้ แต่คือประเทศลาวของพวกเขาคือการสื่อสารเนาะ ทั้งทีวี ทั้งโทรทัศน์ คือมันแล้วเลย ทุกมื้อนี้ได้เบิ่งข่าว เบิ่งข่าวก็ย้อนยูทูบเบอร์ ก็ย้อนข่าวๆ ทางช่องเฟซบุ๊กเท่านั้น อันสิอาศัยคนไปเบิ่ง อันคนเบิ่งโทรทัศน์อยู่ของช่องลาวเฮานี่มีจักเปอร์เซ็นต์ ถ้านับเป็นร้อยมี 0.1 เปอร์เซ็นต์เท่านั้น ส่วนใหญ่แล้วคนลาวนิยมเบิ่งข่าว เบิ่งข่าวทางเฟซบุ๊ก ทางเพจนั่นเพจนี่ แล้วก็ทางยูทูบซะส่วนใหญ่ท่านผู้ชม เพราะว่าการบริหารของโทรภาพ เว้าตามซื่อว่า อุ้ย ทุกมื้อนี้ว่าสิ่งของใดที่เป็นบริหารด้วยภาครัฐคุ้มครองก็คือตกเทรนด์ไป คือลุบทึนอย่างเดียว ยกตัวอย่างคือขนส่งทุกมื้อนี้ ขนส่งของภาครัฐ ไปรษณีย์ของรัฐเนี่ยทุกมื้อนี้ บ่เห็นคนไปฝากพอกระเป๋าหนึ่ง ไปสังเกตเบิ่งห้องการไปรษณีย์น่ะ ข้อยไปเบิ่งห้องการไปรษณีย์บ่อนข้อยอยู่หั่นน่ะ ไปนำเอาน่ะ จดหมายจากยูทูบตอนนั้นน่ะ ไปก็เห็นแต่จดหมายจากยูทูบ นอกจากจดหมายจากยูทูบแล้วบ่มีเข้าของสิ่งของอีหยังว่าฝากมาต่างแขวงต่างเมืองต่างประเทศ บ่มีเลย ต่อไปก็สิยุบถิ่ม ยุบถิ่มแล้วเด้ บัดนี้มันมีความสำคัญเด้ เพราะว่าการบริหารของภาครัฐเฮามันบ่มีความสามารถ บัดสุดท้ายมาเสียให้กับขนส่งเอกชน โอ้ย เงินคำหอบเอา หอบเอาเอกชนน่ะ บัดภาครัฐแล้ว อันนี้ก็คือกันนั่นแหละท่านผู้ชมเนาะ อันนี้ก็คือข้อมูลคร่าวๆ การรายงานครั้งล่าสุด ฟังแล้วสะเทือนใจเนาะ ขนาดเป็นทหารได๋ ยกกันมาทั้งกองร้อยก็ยังบ่สามารถเอาคนคนนั้นออกมาได้ คันเอามาบ่ได้แล้ว คันก็ไปเจอแน่ว่าจุดลาวอยู่หั่นพอไค อันนี้บ่เห็นเลยห่างลาว จักลาวจมน้ำอีหลีบ่เนาะ หรือบ่จมน้ำ คือบ่ฮู้ ก็คือสันนิษฐานว่าลาวต้องติดถ้ำอยู่ในถ้ำอยู่ในน้ำหั่นแหละ พื้นน้ำว่าซั่น หรือว่าลาวโตนคายบ่ ท่านผู้ชม อันนี้ก็บ่ฮู้เด้อ อันนี้บ่ฮับบ่ฮู้นำเนาะ เอาข้อมูลข่าวสารเอามารายงานกันเพียงส่ำนั้นแหละ เรื่องราวผู้ใดจะลงน้ำลงในก็ให้ระมัดระวังแน่ อันบ่เป็นตาเข้าก็อย่าสู่เข้า เลิกหลายก็อย่าสู่ลงเนาะ อ่ะ ไผมีคำตำหนิติชม คำคิดคำเห็นใดๆ ก็ฝากไว้ใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี